আসসালামু আলাইকুম এভরিওয়ান, নোমেডিক সিলেটি চ্যানেল থাকি আমি আপনারারে জানাইরাম আবারও স্বাগতম। আজকে আমরারে ইফতার পার্টি ট্রিট দিলা আমার বড় ভাই রিপন মিয়া, লন্ডন প্রবাসী। এখন আমরা আইলাম সাফরান রেস্টুরেন্ট, শিবগঞ্জ পয়েন্টর লাগা। আওয়ার বাদে আমি আপনারারে দেখানির চেষ্টা কররাম, তারার ইখানো যে বিজি। আমরা অলরেডি আগর দিন অর্ডার করছিলাম, করার বাদে তারা আমরার অর্ডার কনফার্ম কইরা কিছু অ্যাডভান্স কইরা গেছলাম, বাদে অর্ডার কনফার্ম কইরা যাওয়ার বাদে তারা আমরার সবটা রেডি কইরা রাখছে, বাদে আইয়া লইয়া গেলাম। আসলে রেস্টুরেন্টটা খুবই সুন্দর একটা রেস্টুরেন্ট, বাট আমরা ইখানো বইয়া খাইছি না, বিকজ আমরা চাইছিলাম আউটডোরও খাইতাম, বাট সিচুয়েশনর লাগি খাইতাম পারছি না, কারণ মেঘলা দিন আছিল, এর লাগি আমরা আউটডোরও খাইতাম পারছি না। এখন আমি আপনারারে দেখানির ট্রাই কররাম, তারার ইনো বহুত আইটেম আছে। এবং দেখউক্কা আপনারা, কিছু আইটেম অকল আমি আপনারারে শো কররাম, মানে তারার ইখানো এনাফ আইটেম আছে আপনারা নেওয়ার লাগি এবং খাওয়ার লাগি। এখন আমি দেখাইমু আপনারারে আইটেমগুলা কিতা কিতা আমরা নিছি। ও দেখউক্কা, আইটেমগুলা এখন আমি আপনারারে দেখাইমু। আইটেম অইলো গিয়া জিলাপি, এর বাদে কোয়েল পাখি, কলিজি ভুনা, বিফ ভুনা, এর বাদে আখনি, ডিম, চানা, পরে সালাদ, পিয়াজু, খাজুর, লেবু, শসা, এভরিথিং, সব আইটেমও আছিল, লগে ড্রিঙ্কস আছিল, লগে একটা মিনারেল ওয়াটার আছিল। আর আমরা প্রায় আটজন মানুষে খাইছি, লগে ফ্যামিলি মানুষরেও খাওয়াইছি, সবে একলগে এনজয় করছি খানি। ও দেখউক্কা আপনারা, আবারও আইটেম দেখাইরাম। আর এক্সট্রা দুইটা জোর মাঝে আমরা ফয়েল বক্সর মাঝে আমরা চাইরটা জো নিছলাম, একটা কারি, বিফ কারি আর একটা কলিজি ভুনা। ও দেখউক্কা, আমি আপনারারে দেখানির ট্রাই কররাম। আর এক্সট্রা আখনিও নিছলাম। Thank you বড় ভাইরে ইলাখান পার্টি দেওয়ার লাগি। আসসালামু আলাইকুম।